Yo, Yo, it's what's been a up? while. It's been a while. Oh my God, Can you hear me your hair okay? color. Do you Holy like shit. it? Yeah, it's really cool. Yeah, I've got it done last Whoa. week. So, how you been? How you been? It's been a I've been tough all right, yourself? month. Yeah, it's hard, you know? Like, we haven't seen each other like almost a year, right? Like, at least like 5 months. Yeah. I don't know. I guess so. Yeah, it's been that long, Yeah. that's why I don't remember. So long. Are Yeah. you good? You still I'm good, all right, Medina? yeah, I'm all right, yeah. You did. Yeah, because like we didn't talk that much and we didn't see each other like for a long time. So some people like miss you know? Like when I share your video clip, like your own video, you and me and you know, and people keep asking me like, "Hey, where is Noel B?" I was Yeah, like, I've seen some. "We are Yeah, I've seen busy." what you shared So on we the are busy, channel. you know, like we work, she's working too, right? So we didn't get a chance to meet, and it's hard to meet now, right? COVID It's kind of hard, but I doyle. don't know. I Yeah, hope my same. mother is. I don't go out much, only for shopping, stuff like that, because I myself haven't got a vaccine yet. Have you vaccinated? No, I hate it. Yeah. Have you booked I for was like, anything? I'm not gonna say like I didn't try, but I tried before. But for me, I was like, for me, I think I should waiting for a like good quality vaccine. I don't know, Yeah, but for same. now, yeah. But for now, I was like, it's been a long, long time because like if you're waiting, I guess it's maybe next year or maybe in the end of this year. So I think I might try to book some vaccine, you know, like hell no, Sinovac, hell no, but maybe AstraZeneca or Sinopharm, I don't know. It's hard for me. But I tried before. I tried on website, but they said like until Yeah, now. I book I was like, damn. จองไอเนี่ยเขาเรียกว่าอะไรนะโมเดอร์นาไปแล้วจ่ายตังค์ไปแล้วเขาก็บอกว่ามาออกโทเบอร์ใช่ไหมเราก็ต้องลุ้นว่ามันจะมาจริงหรือเปล่า Yeah, I didn't pay for นั้นเลยยังไม่ได้ book it but though I'll always fine. อยากให้แชร์ทริคเรียนภาษาให้หน่อยโอเค we can say this again You go okay first for me I really like to sing a song you know trying to listen and trying to translate ว่ามันพูดว่าอะไรร้องว่าอะไรแล้วเราก็จะได้ pick up แบบว่าทั้ง sentence ได้จำไปใช้จำไปพูดได้หรือว่าดูหนังก็ดูหนังแบบตั้งใจดูหนังแบบว่าประโยคนี้สมมุติว่าอ่ะอันนี้แบบยกตัวอย่างเลยอันนี้พูดในคลาสส่วนตัวที่คนมาเรียนด้วยบ่อยมากเวลาเราแชร์ไปว่าดูหนังสิครับดูอย่างเขาบอกเขาบางคนเขาบอกว่าดูแต่ว่าก็ไม่ได้อะไรพี่อะไรเงี้ยซึ่งเราก็บอกว่าเอ้ยมันดูเปล่าๆไม่ได้นะมันอาจจะต้องเราต้องสังเกตท่าทางอารมณ์ของเขาด้วยถูกไหมก็คือสมมุติว่าพี่ก็จะยกตัวอย่างในคลาสพี่คุยอย่างเงี้ยหลายกับหลายคนมากในคลาสว่าโอเคงั้นยกตัวอย่างเวลาดูหนังเนี่ยสมมติมีหนังเรื่องหนึ่งพระเอกมันพาเพื่อนๆมันอะเข้าไปในบ้านร้างถูกไหมเข้าไปในบ้านร้างแล้วคราวเนี้ยมันก็รู้สึกว่าดูสถานการณ์แล้วอะสีหน้าสีตามันดูแบบไม่ชอบมาพากลแล้วว่ามันก็เลยบอกเพื่อนมันว่าเฮ้ยพวกเราไปจากที่นี่กันเถอะอ่ะอันเนี้ยคือแม่งพูดแล้วมันเป็นซับภาษาไทยขึ้นว่าเฮ้ยพวกเราไปจากที่นี่กันเถอะพี่ก็ฟังปุ๊บแต่ว่าสิ่งที่เขาพูดคือ guys let's get out of here ด้วยสีหน้าด้วยแบบนึกออกปะความตื่นเต้นอะไรของเฮ้ย guys let's get out of here ซึ่งตอนแรกเราฟังแล้วว่าแม่งแปลว่าอะไรวะเอ้ยมันแปลเราอ่านคําแปลถูกแล้วแต่คําพูดที่เขาเขียนมันเขียนประโยคยังไงมันคือคําอะไรเพราะว่า let's get out of here มันรวบมากมันรวบแบบเราก็ไม่รู้ไงพอเราไปแปลเราเปลี่ยนเป็นซับอังกฤษแล้วก็อ๋อ guys เติม s มันมีหลายคนก็ let's get out of here อ่ะเราก็รู้อ๋อ let's get out of here แต่เวลาพูดจริงๆเขาพูดแบบ let's get out of here let's get out of here พี่ก็ผมก็พยายามพูดตามประโยคเนี้ยคือพอสหนังไว้แล้วก็แบบ let's get out of here let's get out of here คือให้ปากเราเข้ากับคําพูดกับการออกเสียงอะไรเงี้ยจนมันทําได้จนมันพูดจนติดแล้วเราก็ไม่รู้หรอกว่าเราจะได้ใช้เมื่อไหร่แต่วันนั้นก็มาถึงคือพี่ก็ก่อนที่จะมีโควิดต่างๆพี่ก็ไปผับใช่ไหมไปสเวย์ไปอะไรเงี้ยพี่ก็ไปพวกเคเล่นไปกับเพื่อนฝรั่งหลายๆคนแล้วคราวเนี้ยเวลาไปถึงที่ร้านปุ๊บอะเอ้ยวันนี้คนน้อยจังเพลงไม่สนุกเลยสาวไม่เยอะเลยอะไรเงี้ยเราก็จะหันแล้วเราก็บอกเพื่อนว่าออกไปจากที่นี่กันเถอะเราไปหาที่อื่นดีกว่าซึ่งประโยคในหนังที่เราฝึกมา Let's get out of here แม่งพุ่งมาในหัวเราเลยทันทีนี่ออกใช่ไหมแล้วแบบด้วยแบบด้วย acting แบบ guys let's get out of here มันคือประโยคเดียวกับในหนังเป๊ะเลยอะ
แล้วเราฝึกเอมาแบอบสำเนียงเป๊ะที่สุดแล้วมันเลยกลายเป็นว่าใช้ได้แล้วพอพูดปุ๊บแบบเขาก็จะเข้าใจทันทีเลยเพื่อนก็ yeah let's อ go man อะไรเงี้ยใช่อันนั้นก็คือเป็นวิธีดูหนังที่ไม่ใช่ดูอย่างเดียวนั่งแปลแล้วพยายามพูดออกเสียงพี่อยากให้แบบทุจกคนริงเวลาๆดูหนังอาจทริคมันก็มีเยอะเยอะมากเลยนะคะแต่ว่าใช่มันมีหลายวิธีมากเลยที่แบบจะเก่งจะอะไรเงี้ยแต่ว่าหนูว่าอย่างหนึ่งมันต้องชอบก่อนนะมันต้องแบบว่ารู้สึกว่าอยากทําได้อยากพูดได้แล้วก็ Yes ไม่รู้นะด้วยความที่มันแล้วก็มไีม่แพต้องชไปชั่กนังอีวกนละมากให้คิดว่าให้คิดว่าภาษาอังกฤษมันก็คือภาษาหนึ่งมันก็คือ just think English is just a language คือให้สื่อสารกันรู้เรื่องเลยแล้วแบบทริคอ่ะมันเยอะมากเลยอ่ะแล้วมันต้องเราต้องรู้ด้วยว่าเราอ่ะอยู่แบบว่าเลเวลไหนแล้วเราจะต้องเริ่มจากตรงไหนอะไรยังไงไปต่อได้ครับเงี้ยไม่รู้ดิมันเออแต่ว่ามันมีก็มีให้เรียนเยอะแยะเลยเนาะแบบตอนเนี้ยอยากให้พี่ๆแนะนำหนังพวกที่ดูแล้วคิดว่าดีต่อการเรียนภาษาอังกฤษหน่อยค่ะหรือเพลงก็ได้โอเคถ้าถามพี่ในมุมมองพี่ถ้าดูใน Netflix เนาะง่ายๆก็ควรจะเป็นหนังที่เป็นวัยรุ่นหน่อยถ้าเราแบบไม่ได้อายุเยอะใช่ไหมก็เป็นวัยรุ่นที่แบบเหมือนหนังแบบ High School เหมือนอะไรพวกเนี้ยมันก็มีพล็อตเรื่องแตกต่างกันไปแต่คำศัพท์ที่เขาใช้บางครั้งมีแสลงมีคำศัพท์พื้นฐานทั่วไปที่เขาคุยกันในชีวิตประจําวันในโรงเรียนในไปเจอเพื่อนเฮ้ยยูว่าทราบอะไรเงี้ยมันง่ายกว่าแล้วมันพิกอัพง่ายเราฟังแล้วมันจะฟังออกง่ายแล้วที่สําคัญเอาไปใช้ได้เลยมันต่างจากหนังถ้าเป็นพวกไซไฟสนุกสนานโอเคบางครั้งมันอาจจะมีศัพท์เฉพาะแปลกๆของเขามันอาจจะสูงไปสําหรับเราอะไรเงี้ยเออก็แนอัะนนีน้ํหนาูขอแถน้าะเนป็นเรำืว่่อางจากถ้าแบบว่าใครสนใจนะแบบซีรีส์พวก British series แบบฝั่งอังกฤษเลยนะที่หนูชอบแบบแล้วคิดว่าโอเค In Between Us One and Another One Lie of Duty เรื่องนี้นะคะ Lie of Duty ดีมากขอบคุณมากครับ Thank you guys I appreciate it Bye bye